Hi, I'm Ankur, and this is Going 17, episode 103, Liar Liar, part 1. So, I'm not sure what it's going to be, but you have to probably lie, right? And get away with lying. Like, who's the best liar? Probably. But we will see. If you want to watch more videos, or if you want to support this channel, you can on Patreon. The link is in the description. I recently did their weekly Idol episode, like one of them. And I'm going to do more of them, like soon. Like if you want to check it out, or if you want to check out other videos, 17 videos and other groups videos, you can, go to Patreon if you want. Now let's see this. Hey! Liar, liar. Is Woozy the MC? 답을 틀려도 우승할 수 있다. Okay. 여기 평범한 10명의 사람들이 okay. 번지르르한 거짓말로 우승에 도전합니다. At the moment거든요. 와, 진짜? 골! 저는 맞았습니다. 골일까요, 라이일까요? Good boy! Good boy! 이걸 되게 솔직했네. 어차피 당신은 거짓말쟁입니다. 알아, 저 형 최근에 버스 탔잖아. 라이어였습니다. 와, 대박이다. 정답을 틀렸습니다. 전원 굿보이를 눌렀거든요. 바로 진출합니다. 저는 저 친구의 진정... This kind of looks like the theme, not the theme, the aesthetic. Like kind of looks like who wants to be a millionaire. 정답을 믿었습니다. 도전하십니까, 세지트? 어, 갑니다. 제 말이 거짓말일까요? 확인할 방법은 오직 하나. 라이어 라이어 지금 시작합니다. 챌린저스 take turns to become participants in the quiz. Individual game with a total of 3 rounds. If he got it right, he can move on to next stage. Wait, what? Participant answers the quiz. After checking his answer, he chooses to be a liar or a good boy. Okay, so liars are not good boys. So liar or good boy, okay. If he got it right, he can move on to next stage regardless. Okay. If he gets it wrong and chooses liar, at least 3 challenges must pass because he's a good boy for him to pass. Okay. If he gets it wrong and chooses good boy, at least 3 challenges must believe he's a liar for him to pass. Okay. What did win stars for every question? What was 6? Sorry, the subtitles are moving too fast. A participant who passes can choose to move to the next stage or stop. Okay. Challenges win one. Participant points, challenge point. Okay. Liar, liar. 지금? Like, I sort of understand the rules, but I guess we will understand more when they play. 시작합니다. 네. 라이어 라이어. 아, 네, 여러분 반갑습니다. 해준대, 당연히 안 해줄 줄 알아. 와우. 고르자스 지저스. 굉장히 좀 세트가. What? Gorgeous Jesus? 화려하지 않습니까? 네. 네. 아, 아니 거의 뭐 포즈 자체는 행사장이네요. 보시죠. 아, I mean, let him pose. That's how the MC acts. Come on. 저희 퀴즈쇼 지금 진행하는. The MC has to act cool. 느낌이기 때문에. 왜 이렇게 거들먹거리시는 거죠? 왜 걸렁거리시는 거죠? 재수 없죠? 그러니까 너무 야, 너무 과만해. 너무 과만해. 약간 쪽 서양 쪽 퀴즈쇼처럼 느껴져서 서양 쪽 뭔 느낌인지 알 것 같아요. 약간 여유 있게 예, 진행해볼까 합니다. 자, 여러분 뭐 어떻게 지내셨어요? 아, 아니, 근데 저 강의자님 머리 잘 어울리시네요. 혹시 비엔나 머리를 좀 연상시키게 하는? 예? 비엔나 소시지요? 네, 소시지. 약간 문어 같다랄까요? 네. 아, 감사합니다.
요즘 근황에 대해서 물어보셨으니까 네. 제가 그 저번 고인 촬영 때 감기 때문에 네. 목이 굉장히 좀 잠겨 있었는데 아, 오늘 컨디션 되게 좋은데요? 지금은 네. 완쾌했습니다. 아~ 좋습니다. 아하. 그런 의미로 오늘 라이어 라이어 거짓말로 승부하는 게임쇼입니다. 여러분들 자신 있으신가요? 거짓말 못해요. 못해요. 거짓말을 못해요. 잘 못하는데. 저도 거짓말 못해요. 그러나 오늘 퀴즈쇼에서는 그걸 잘해야 우승할 수 있습니다. 그럼 바로 지체 정하고 바로 가볼까요? 네! 네, 네 1번 나시 라이언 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 레옹이신가요? 레옹 그냥 라이언데? 자 1번 문제 바로 주시죠. 네. Yeah, it definitely looks like who wants to be a millionaire. Which ingredient does it go into ogukbap? I have no idea. 자, 다음 중 오곡밥에 들어가지 않는 재료는? 아, 이거는 뭐 간단하죠. 차초 무슨 뜻이야? 차초 아는 사람? 차초 몰라. 뒷모습만 보면 사람 그러니까, 힘드는 거 같아. 공점? 어? 공점? 차초. What? 원우 형 스타일이었어. 진짜 차고 싶다. I really want to kick him. Like I don't understand what happened. 오곡밥을 잘 안 먹어서 모르겠다. 나도 밥, 잘 몰라. 오곡밥 있는 것 같아. 너 오곡밥 좋아하니? 나 오곡밥 좋아해. 좋아해? 어. 근데 나 형을 더 좋아해. 근데 뭘 들어갔는데? Why are we flirting already? 리케. I like you more. 제가 기억하기로는 초등학교 때 그 교과서에서 한번 배운 적이 있었던 것으로 기억을 하는데요. 이야, 좋습니다. 정환이 형, 일단 첫 턴부터 좀 라이어 라이어 거짓말하지 않을까 생각이 드네요. 머리 굴리는 소리가 여기까지 들립니다. 지금 이제 라이어일지 이제 굿보일지 이제 선택을 해야 되는 거죠. 정환 will probably choose to be a liar, right? 저 등에서 나오는 기운이 딱 봐도 라이어네요. 이걸 어떻게 해야지 우리 멤버들이 좀 어차피 머리를 굴릴까? 거짓말쟁입니다. 라이어 후보 선택하셨습니까? Yeah, no one already like no one trusts Jonghan already. 자, 그럼 정답을 얘기해 주세요. 여러분 오곡밥 다들 드셔 보셨을 겁니다. 아 맛있죠. 네, 팥 들어갑니다. 차조? 조 들어가요. 엄청 조그만 노란 색깔. 아 그게 차조구나. 그리고 마지막에 마른 대추가 들어가죠. 그래서 몇 번 골랐나요? 그래서 저는 들어가지 않는 재료로 채소스를 골랐습니다. 나도 같은 생각이었어. 채소스는 어디에 들어가냐? 닭백숙 뭐 할 때 찹쌀 들어가죠, 여러분. 그때 들어가는 게 채소스지. 예, 믿어줘야 되냐? 오곡밥 때는 채소스는 들어가지 정말 않습니다. 정말 진심을 다해서 진중하게 거짓말을 치고 있어요. 네, 라이어든 뭐 라이어, 선택은 라이어. 마음대로 해주시면 되는데 저는 채소스를 골랐고 맞췄습니다. I think it's like the second one. 뭐 선택은 진심을 다해서 진중 뭐 할 때 찹쌀 들어가죠, 여러분. 네. 그때 들어가냐? 없는 재료로 채소스 들어가죠. 그래서 몇 번 골랐나요? 그리고 들어가요. 엄청 좀. Yeah, I think the answer is foxtail millet, and he chose the sorghum because he because like if they eat this stuff, they should know what this is called, right? So he like they don't know what this is called, and he just said, oh, this is foxtail. So the real answer is foxtail, right? He's just trying to lie now. He chose liar. 어제 안는 닭백숙 뭐 할 때 찹쌀 들어가죠, 여러분. 그때 들어가는 게 채소스지. 믿어줘야 돼. 오곡밥 때. About to buy anything from him. Yes. 는 채소스는 들어가지 않습니다. 정말 진심을 다해서 진중하게 거짓말을 치고 있어요. 네, 라이어든 뭐 선택은 마음대로 해주시면 되는데 저는 채소스를 골랐고 맞췄습니다. 찰수수를 골랐다는 거죠? 찰수수를 골랐습니다. 이 라이어 판단을 내려주시기 바랍니다. 국보일지 라이어일지 판단을 내려주세요. 네. 자 여러분 대추는 국물이 아닙니다. 맞습니다. 정답은 4번 D예요. 정한 씨 대추는 국물이 아니에요. 라이어. 정한 씨 특유의 그 거짓말할 때 그 뭐라고 하죠? 그 조가 있어요. 찹조가 있어요. 그렇게 생각을 하니까 그 표정이 보이는 거고 오곡밥에 대추는 들어가지 않지만 위에 올라갑니다. 고명으로 여러분.
오곡범에 들어간다잖아요 지금. 그러니까 오면 고명으로 올라가는 거. 알겠다고요. 아 네 선택하세요. 저 안 그렇지 않던 저 표정. 너의 쪼야 그게. 저는 올라가야 됩니다 여러분. 안녕히 내려가세요. 결과는 과연 김윤 과연 뽑히면 대박이다 진짜로. 윤정아는 오답을 얘기해. 브롱 안테로 나이였습니다. I guess I was wrong too. The answer was D. 네, 넘기겠습니다. 이야, 좋습니다. 이야. 이게 이걸 어떻게 해야지 우리 멤버들이 좀 어차피 머리를 굴릴까? 거짓말쟁입니다. 네. 어차피 라이언다. 거짓말쟁이. 안다니까. 야, 나 믿었는데. 그러면 굿보이가 세 명이면 정한 통과 데이트지만. 뒤 도겸 국보이 선택하셨고요. 나머지가 라이언을 선택하셨습니다. 야, 와, 네, 그럼 탈락이지. 탈락이죠. 탈락. 와, 누가 탈락? 바이. 세 명이다. 야, 나 당신 믿었어. 믿은 거 아니야. 우리 둘이 바본 거야. 난 믿었어. 그러니까 바본 거지. 와, 맞췄으니까 별점 없는 거구나. 우리가 맞지 않아 우리가? 맞췄다. 라이언을 맞추면 된 거다. 맞춘 사람. 저기 못 받고. 괜찮아, 못 받아. 네, 윤정아 씨 안타깝게. 탈락했습니다. 아 예습 문제 아니었나요? No, get out. 도와주시면 감사하겠습니다. 고생하셨습니다. 아 근데 so, is Jonghan not going to be in the... No, he still has to guess, right? He still has to guess. 덕분에 이해가 확실히 됐어. 진짜. 그래, 가보자. 너무 좋았어. 이번 Josh. Let's go. Josh, let's go. 오케이. 잘 부탁드리겠습니다, 여러분. 오케이, let's go. 형 알면서 입으로 틀린 거야, 아니야? 아니 그냥 틀린 거야. 네, 이번 참가자 조슈아. 네, 이분도 굉장히 평상시에 멤버들을 잘... Really? Joshua looks like a good boy. Like, he seems very sweet. Like, what do you mean he's playing tricks at other members? 부착 먹을 수 있는! 아, 그쵸. 맞습니다. 그런 재주를 가지고 있는! 아, 왜 그러세요. 시작부터 그러지 마세요. 오늘 확인해 보시면 됩니다. 자, 문제 갑니다. Question. Okay. Oh, you are URL. No. Actually, I should know this. Like, I definitely should know this. But URL. From it's not a unique resource. Universal resource locator. I don't know. Yeah, it should be A. It should be A. Universal resource. Is it universal or uniform? It's not unified. It's definitely not unified. I don't think it's unique either. So it's either uniform or universal. Universal resource locator. URL, URL. A. I would go with A. I would go with URL의 약자는? 자, A. 울트라 레귤러 루프탑 아닌가요, 이거? 좋은데요? 여기 정답이 없는 것 같아요. 어디죠? 네? 뭐라고요? 결정하셨습니까? 네, 결정했습니다. 네, 결정하셨고 그러면 본인이 선택한 답을 얘기해 주세요. 네, 전 Unified Resource Link라고... That's wrong. Like URL, it's not unified. It's definitely not unified. C. 네. Unified Resource Link. He's 근데 wrong. 역시나 맞았습니다. 아. I don't think he was right. He's a liar. 저희가 보통 URL 클릭하면 그게 uh-huh. 링크라고 부르잖아요, 사람들이. 그치, 링크라 하지. I feel like Dino already knows the answer. Like, he's the youngest member, right? So maybe he already knows the answer to what URL like, stands for. I don't think like Dino is fooled. 저는 그거 보자마자 바로 알았습니다. Okay. Unified Resource Link. 제가 처음에는 Unique랑 Unified가 좀 헷갈... Yeah, I don't think it's either of them. Maybe I'm wrong. But I think it's A. 헷갈렸는데 Unique는 절대 아닐 것 같아가지고 Unified로 갔습니다. 그러니까 어쨌든 C를 골랐다는 거죠? C를 골랐습니다. 굿보이군요. 굿보이야, 굿보이. 아, 좋습니다. 조슈아 씨의 말을 들은 챌린저분들 판단을 내려주시면 되겠습니다. 뭐 지금 약간 텐션이 굿보이네요. 완전 굿보이인데? 아 그냥 He's 바로 알았어요. 이건. 이거 라이어면은 네. 진짜
최대 악마가 있는 거다 좀. 어, DK. I feel like DK is one of the like more naive members. Like you should not. I mean, in the beginning, I thought DK was one of the members who would like trick others and stuff. But now it doesn't feel like that. He's one of the naive members. Like I think, like he's definitely lying. Like Joshua is definitely lying. 혹시 국보일까요, 라이일까요? 국보인 것 같습니다. 어, 국보일 선택하셨나요? Okay, everyone. 확실히 영어권자이기 때문에 uh-huh. 아무래도 국보일을 선택하는 사람들이 많지 않을까라고 uh-huh. 예상이 되는데요. 저 얼마나 마음 편해 보이나요, 저거? 어, 그럼 완전 그러니까, 편해요 지금. 진짜 완전 국보이야. 조슈아 씨. 네. 몇 번을 눌렀고 몇 번이 정답이었는지 얘기해 주셔도 됩니다. 고른 거는 C Unified Resource Link였습니다. 뭐 있어 뭐 있어 뭐야? 정답은 Uniform Resource Locator였습니다. 이건 정답이었습니다. 진짜. 조슈아 is a liar. 역시 영어가 사용이 가능하기 때문에. 아 좋습니다. 네 조슈아 정답을 풀었고요. 네. 아, 이었습니다. 진짜. 와 대박이다 조슈아. 아이였어요. 야 조슈아는 정답을 틀렸습니다. 전원 굿보이를 눌렀거든요. 대박이다. Everyone. Everyone said he was a good boy. 올라갑니다. 다음 날도 가시나요? 이런 식으로 속이면 다음 라운드 올라갈 수 있는 겁니다. 틀렸지만 속였기 때문에? 와, 야, 역시 잘한다. 야, 역시 거짓말쟁이. 갑니까? 갑니다. 어, 고! 가겠습니다. Let's go! Let's go! 13... Wait, we are going to the stage 2 already. So, okay, so one member can go to 4 at the same time. 이게 okay. 법정 강제 인증 마크를 I thought that they would wait for, like, go round by round. Like all the members first do the first round and those who accomplish will go to the second round and we all do the second round and like that. But I guess they're just like doing one at a time. Okay. 단일 인증 마크는 What verification mark accompanies 13 legally blind marks? I have no idea what that means. 자, 정답 푸시면 저에게 말해 주시면 됩니다. Okay. Correct. 예, but now you have to make them believe that you got it wrong, right? That you are a liar. 절대 못 맞출 것 같습니다. 그렇죠. 네, 유지하는 절대 모를 것이다. 무조건적으로 틀릴 거다라는 눈빛을 보내고 있어요. 네, 제가 선택한 게 D였습니다. 어? 저도 D를 골랐는데. 근데 정답이 맞았나요? 정답이 맞았습니다. 그치, 망했다고 하겠지. 아, B 같은데. 저희가 다른 것보다 D가 가장 익숙하더라고, 이 마크가. 그래서 그냥 이렇게 해봤는데 역시나 맞더라고요. 이렇게. 굉장히 진솔한 네. 답변이 나왔습니다. 네. 아, 근데 라이언이에요. 야, 이건 terrible intuition. 라이언이에요. 정답 맞습니다. 정답 맞아요? 맞아. 약간의 어필을 좀 더 more 한다면? 어필을요? 아니야. 라이언 맞아. 아니라고. 백퍼 라이언, 백퍼. 정답은 B일 수도 있어, 정말. 난 오히려 C 같은데? 자, 그러면 챌린저분들은 이 얘기를 듣고 한번 판단을 내리시길 바랍니다. 국보일지 라이언. Three people need to be liars. 민규 씨, 사실 정답을 B라고 보내셨는데 그 본인은 정답을 아니, 푸는 사람이 아니라 마세요. 국보인지 라이언인지를 아니, 보냈죠. 저 개인적인 제 의견을 살짝 곁들여 보낸 겁니다. 아, 그걸 왜 보내요. 결과 나왔습니다. 조슈아 씨. 네, 제가 고른 정답은 D였습니다. 진짜 정답은 D. 역시나 D였습니다. 국보이야? 국보이야? 이렇게 되면 국보이야? 진짜로? 국보였습니다. 자, 결과가 굉장히 왜 이렇게 잘해? 자, 최종은 D8을 제외한 모두가 라이어를 골랐습니다. 이렇게 되면 He moves on to the next round. D8이 되고요. 조슈아는 정답을 맞췄기 때문에 또 다음 라운드를 갈 수 I feel like Minghao is very trusting too. 됐습니다. 와, 조슈아 왜 이렇게 잘해? 자, 다음 라운드 도전합니까? 도전하지 않습니까? Yes! 도전하겠습니다. 이야, 완벽한 챌린저네요.
대박이다. 다음 문제까지 도전합니다, 조슈아. 자, 다음 문제는 별이 3개짜리예요. 문제 가겠습니다. ATM, 현금. Which country was the first to install ATM? Korea, Australia, US, UK. Like, US probably? Like, it has to be US, I think. I think. 자동 인출기를 처음 설치한 나라는? 문제 풀어주세요. 이거 알 수가 없어. 말렸다, 말렸어. 골랐습니다. 기초 지식이 좋은 조슈아. 네. 제가 선택한 답은 C였습니다. 이건 왜 하냐면 ATM의 약자가 at the moment거든요. Sure, sure, sure. ATM을 그 순간에 돈을 빨리 뽑을 수 있는 at the moment요? At the moment. 알겠습니다. 네. Are you sure? At the moment? 그 순간에 바로 뽑을 수 있는 그 용도를 쓰이는 거잖아요. 원래는 그 약자였었어요. 머니가 안 들어가고 모먼트가 들어가요? 그냥 at the moment, 그냥 그런 느낌으로. 날카로웠어요. 맞췄어, 안 맞췄어요? 맞췄습니다. 라이어에서 탈락하겠네. 진호 씨 뭐 고르셨어요? 저 라이어 골랐습니다. 라이어 골랐습니다. 근데 마치 ATM의 애프터 모멘트가 저한테는 울트라 레귤러 루프탑처럼 느꼈기 때문에 굉장히 즉석에서 만들어냈다. 그 정도 수준이야. Yeah, but he could be intentionally trying to make you think that he's lying. Like, that is such an obvious lie. Like, at the moment, really? Like, Joshua speaks English, right? So he should know that that's not the case. Like, I feel like he got it right, and he wants others to think he's a liar. 절대 그 수준은 아니에요. 좋습니다. 그러면 조슈아 씨 무엇이 정답이었는지 얘기해. 네, 제가 고른 정답은 C 미국이었습니다. 근데 역시나 D 영국이었습니다. Yeah. Okay. 라이어 이렇게 되면 합니다. 오, 환호하는 챌린저들이 많이 계신데요. 결과는 Did he get three good boys? 굿보이를 하신 분이 세 분 이상 있으시면 조사는 또 통과합니다. 굿보이 한 사람 나 한 Show the answer. 설마 Like Minghao. 이거는 도겸 민규 D8. 우와! He moves on. He moves on. 또 뭐야? 구치? 예, 구치. 구치 빠레. 에이, 빠레. 빠레. 문제를 틀렸음에도 또 한 번. 와. 아니, 스테이지 4까지 가는 거야. 와. 대단한데요? 야, 조슈아 게임이네, 조슈아 게임. 야, 과연 다음 문제 도전하실 건가요? 야! 과연 그의 선택은? 아이, 조슈아는 스탑하지. 조슈아 게임인데? 간이 콩알만 해서 스탑할 수밖에 없어. He's trying to provoke you. Jeonghan is trying to provoke you. 조슈아 여기서 스탑하시면 총 별 6개를 가져가는 겁니다. Yeah. 준이한테 양보하겠습니다. Yeah, stop. 스탑. 와, 잘했다. 총 별 6개를 획득했습니다. 별 6개 많이 했어요. 그렇죠. 너무 잘했다. 일단 형이 해. 굉장히 흥미진진해지고 있는 라이어. 세 번째 참가자, 문준이! 우! 문준이! 뭔가 오늘 젠틀하신데요? 네. 뭐야? 잘 안 들리나 봐요, 네. 자, 문제 갑니다. 중국어, 바오는 means treasure. 보물이라는 의미. 자, 문제! What does Korea's most popular panda Fubao's name mean? Okay. 갑니다. 중국어 바오는 보물이라는 의미를 가지고 있습니다. 푸바오 뭐지야? What does fu mean? 영화? 알지? Fu means wind, right? Wind, maybe. 뭐야, 뭔데? 사랑스러워. 보물이라는 의미를 문제 갑니다. Show all the four options at the same time. 중국어 shining treasure, joyful treasure. 바오는 봄. Lovely treasure, happy treasure. I think they would probably name Fubao like either A or C.
So A probably. 봐요, 네. 자, 문제 갑니다. 중국어. Vowel. Shining or happy? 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 Let's go with shining. Shining. 어는 보물이라는 shining. 의미를 shining 가지고 있습니다. 와, 이거 너무 어렵다. 뭐야? 명화. 알지? 뭐야? 뭔데? 사람스러운 아, 이거 내가 oh, 한... yeah, yeah. Like the Chinese members should know. Like, Minghao, say it. What does fubao mean? Also, like, June would get this answer right, right? Like, June has to get this answer right. Or maybe. Wait. June they know June is a Chinese member. So they will like expect June to get the right answer and they will call him a good boy, right? So he should intentionally get the answer wrong so that they call him a good boy. So that he can move on to the next round. Like he should, it's all about the expectations, right? Like if they expect you to like get the answer right, choose the wrong answer. Like if they expect you to get the answer wrong, like then you have to do that, right? They expect you to do the get the answer right, so choose wrong and you know. T 아니야 T. T. 어, 봉성현 씨 아시는 눈치인데요. 네, 저는 알다시피 저는 중국어를 좀 배웠고요. 그렇죠. 고르고 얘기하시죠. 우리가 이런 말 하면서 좀 판단이 달라질 수 있으니까 말을 좀 아끼는 게 아직 침묵하겠습니다. 골랐나요? 해주세요. 네, 알겠습니다. 이거는 여러분한테 거짓말 칠 수 없는 것 같아요. 왜냐면 uh-huh. 중국어 아시는 멤버들 중 몇 명 있어서 uh-huh. 그래서 제가 D 선택했습니다. 오, D. 그리고 뽀뽀예요. 자, 여러분. He intentionally chose the wrong answer, right? He has to choose the wrong answer so that they think he's a good boy. 해주세요. 준이 형 혼자만 이해했으면은 모를 수 있는데 명호도 알고 디노도 알아가지고 운준이 씨가 선택한 정답은 D. 정답은 바로 네 D였습니다. 굿 보이, 굿 보이, 굿 보이, 굿 보이, 굿 보이. 그리고 전원 굿보이를 눌렀게 되면 모두가 별을 획득하고 운준이도 다음 라운드로 진출합니다. 오케이. 드디어 하나를 받았다. 드디어. 굉장히 좋은 전략인 것도 같아요. 네. 자, 다음 라운드. Wait, I don't understand. So he chose liar, right? He chose liar. Like maybe I'm not understanding the game correctly. He chose liar. That's why he had to get good boy, right? You have to choose liar or good boy. And if you choose liar, you have to get three good boys. And if you choose like a good boy, you have to get three liars. So he chose liar. Okay. 하시겠습니까? 하겠습니다. 아, yeah. 도전합니다. 그럼 다음 문제 바로 가겠습니다. 문제 주세요. 자, 다음 중 겨울. Which animal does not hibernate? Bear hibernates. Not sure about chipmunks. Frog. I think hibernate too. I think they do, at least. Yeah, I think it has to be between rabbit and chipmunk. I'm not sure. Chipmunk, no, probably not, right? So it has to be rabbit. 동물이 아닌 것은? 토끼. Yeah. 뭔 소리야? 토끼야. 토끼. No, they don't. I don't think rabbits don't hibernate, right? At least I think so. 겨울에 뛰어다니잖아. 오, 그렇네. 왔네. 헷갈린다. 바람쥐가 뭐지? 헷갈리네. 바람쥐가 보통이 먹는 애. 조금 해야지. 아, 오케이. 나는 비. 그렇죠. 안심 없어. 솔직히 겨울잠 뭐. 왜냐면 겨울에 등산하면 바람쥐가 뛰어. 그치. 바람쥐가 그 겨울에 음식을 모으잖아. 맞아. 그래서 먹잖아. 맞아. 자, 본인 선택한 정답은 무엇이었나요? 저 이거 정확하게 알고 있어요. 네, C입니다. 개구리. Frog. C다. Yeah, that's wrong. Frogs, I think hibernate. They do. C입니다. 그리고 저는 국보입니다. 너는 라이어야. 라이어야. 진짜 잘 생각해봐. 곰 100% 겨울알 차
받는 종류예요. 근데 여기서 생리형에 봤을 때 다르는 동물 뭐죠? 개구리예요. 아, 외형이 다른 이거, 동물. 네, 제가 옛날에 배웠던 거예요. 가닥지도 않네, 가닥지. 자, 챌린저분들 판단을 내려주시면 되겠습니다. 다람쥐가 겨울 때 먹으려고 그거를 모으잖아. 그래서 안 자. 다람쥐가 안 잔다고? 어, 안 자지. 자. 다람쥐? 토끼가 안 자. 어? 토끼 겨울에 뛰어다녀. 다람쥐 겨울에 음식 무여서 나무 안에 그런 습관이 있어요. 어쨌든 겨울에 뛰어. 자, 그럼 정답 여기는 저희끼리 퀴즈 수하고 있어요. 정답 알려주시면 안 돼요? 그러면 정답을 공개하도록 어쨌든 하겠습니다. 어쨌든 라이어예요, 라이어. 준식어 고른다 C 개구리였습니다. 어쨌든 문준이는 라이어야. 그러나 정답은 토끼가 아니다. 네, 말 그대로 문준 씨는 국보이였습니까? 라이어였습니까? 저는 라이어였습니다. 라이어. 잘만 그건 내가 본 거 아, 봤어. 진짜 봤다니까? 아니 그 겨울이 아니었나 보지. 가을이었나 보지. 모든 챌린저가 라이어를 선택했으므로 와우! 문진희 씨는 탈락되고 모든 별이 소진됩니다. 아이고야. 아, 아쉽다. 예. 네, 라운드를 도전하면 이런 리스크가 있는 거예요. 야. 자, 다음 참가자 권순영 씨. 권씨. 예. I'm always ready. 권순영 문제 가겠습니다. 자, 서울시. What is the fare for adults on how would I know? Like it's probably like the middle with is it B and C the same? Like, why are the B and C options the same? Maybe the subtitles are wrong. Yeah, the subtitles are wrong. It says 1500 here. So, okay. I don't know. 단선, 지선, 버스의 성인 요금은 2023년 8월 12일 기준 문제 풀어주세요. 항상 카니발만 타고 다니는 네가 이걸 알겠습니까? 알아. 저 형 최근에 버스 탔잖아. 이거 문제를 개인에 맞춰서 내는 거 같아. 맞아. 어, 그런 거 같아. 어. 근데 나는 왜 우기법 나왔냐? 아무 본인이 선택한 정답을 얘기해 주시면 되겠습니다. 네, 여러분. 저는 정답을 C로 선택했고요. 오케이. 전 굿보이입니다. 아, 에, 뭐, 굿보이. 네. 어, 그러면 정답이 맞았나요? 틀렸나요? 저는 맞았습니다. 제가 여기 정확하게 기억하는 게 뭐냐면요, 여러분. 제가 최근에 버스를 5,000원 내고 탔습니다. 네? 5,000원 내고 탔다고요? 5,000원 주고? 그랬더니 거스름 돈을 100원짜리를 3,500원을 받았어요. 아. 왜 이렇게 뻥 같지? He's going on very detail. Oh, I like paid this and this is how I paid and now I got this back. He's going in very much detail. 현금 냈어요. 분명 카드를 찍었어요. 아니야, 혹시 사진 있어? 현금 냈었어. 그래서 위버스에 올렸잖아. 아. 오히려 그런 경황 이용해서 우리한테 거짓말 칠 수도 있어. 야. Yeah. 과연 호시 씨가 그 받은 나머지 개수를 세봤을까요? 35개를. 아. 호지 씨가 그럼 그때 갔을 때 남양주로 가셔서 그랬나 보다. 어? 라이어일 수도 있겠네. 라이어다. 라이어다. 잘 가라 인마. 그게 자. 가는 기회가 있으니까. 호시야. 침을 바짝바짝 마르지 마. 어. 내가 그랬어. 물 마셔. 밑에 물 있어, 호시야. 호시야, 밑에 물 있어. 네, 저는 뭐 여러분들 판단에 맡기겠습니다. 나랑 행동이 너무 비슷하잖아. 여러분, 우리 다 어릴 때 그런 요금이 아닙니다, 여러분. 지금. 우리 어릴 때 막 300원 내고 700원 냈던 그때가 아닙니다, 여러분. 300원이요? 조슈아 씨, 뭐를 골랐죠? Liar. Liar. 그러면 민규 씨 뭐 골랐습니까? 저 라이어 골랐습니다. 오, 민규 씨도 라이어를 골랐습니다. 뭔가 믿음이 안 가요. 아, 믿음이 안 간다. 그냥 믿음이 안 간다. 가겠습니다. 권순영 씨가 선택한 정답은 C였고요. 이 문제의 본래 정답은 C였습니다. 와. 뭐야? 저는 버스를 타고 경복궁을 갔습니다. 예. 권순영 씨는 아, 네. 문제를 맞췄기 때문에 다음 라운드로 진출을 하고요. 전 믿었어요. 번호 BA, 도겸, 원우 이렇게는 스탑에 획득합니다. Yes, sir. 아, good boy, good boy. 인정. Good boy. 다음 라운드. Good boy. 도전하겠습니까? 도전을 즐기는 자. 문제 주세요. 네, 지금 살고 있는 이 What phrase in Latin means to live in the moment? It's not Eureka. I don't think it's Amor Fati either. I think Amor Fati is I love you, right? Memento mori. Memento maybe. Memento means memories, right? I think memento means memories, something like that. So, means to live in the moment. So, carpe diem,
에 카르페 이 순간에 충실하라는 뜻의 라틴어. 우리말로는 현재를 즐겨라. 이거는 모를 수가 없지 않나? 카르페 디엠이야? 어, 카르페 디엠. 카르페 디엠. 어, 카르페 디엠 맞아. 난 해림쌤 때문에 알아. 해림쌤 타투가 카르페 디엠. 야. 오, 지금 챌린저들의 입장에서는 굉장히 난이도가 쉬운 문제가 나왔다라고 지금. 제가 선택한 정답은 D입니다. 오, D요? 와, 레멘토 머리? 네, 레멘토 머리요? 네. 그래서 맞췄나요? 그래, 저는 굿보입니다. 이거 맞췄냐고? You are wrong. You got it wrong. Like, I don't think momento is right. 저는 맞췄습니다. 안녕하세요. Goodbye. 제가 이유를 설명드릴게요. 네. 네. 저희 해림쌤 여기 알죠? 알죠. 그 뜻이 그거예요. 해림쌤의 타투가 그 뜻이 A일 거예요. 그 뜻이 A예요. 그 뜻이 A예요. 그 뜻이 A인가요? A예요. Good boy. 그 뜻이 카르페 디엠. 아, 그렇네요. 예. 카르페 디엠이에요. 카르페 디엠. 자. 여기서 잠시 긴급 상황 있습니다. 권순영 씨는 지금 룰을 파괴하셨어요. 아, 제가 파괴했어요? 제 룰 숙지를 못 하셨습니다. 오케이. 네, 라이어다. 이거는 모를 수가 없지 않나? 그리고 저는 굿보입니다. 이거 맞췄냐고요, 정답을? 저는 맞췄습니다. 맞았다고 했구나. 아, 맞췄다고요. 근데 맞췄다고 거짓말을 했기 때문에. 멍청한 자식. 권순영은 여기서 탈락! 이야, 죄송합니다. 괜찮습니다. 새로운 그림이에요, 새로운 그림. 룰을 숙지 못했음으로 탈락. It's okay. Like, even I don't properly understand the rules. 이런 경우도 있는 거죠. 자, 이렇게 배워가는 겁니다. 아, 네. 이야, 다음 참가자 가겠습니다. 전원우. 네. 굉장히 세븐에서 기초 지식이 높다는 이미지를 가지고 있는 멤버죠. 네, 이미지. 과연 그게 진실일지 오늘. According to the image he has formed, he doesn't actually know that's the image he has formed. 확인해보는 시간 가져보도록 하겠습니다. 문제 주세요. Let's go. 다음 중 Which of these games was not chosen for? Not chosen for what? 2022년 항저우 아시안 게임에서 정식 official. Okay, okay. Starcraft, right? Let's go. 다음 중 Yeah, Starcraft. Starcraft is a PC game that I don't think it's very like competition oriented, right? Starcraft is not a competition game. PUBG is, Dota is too. I don't know Arena of Valor, but it sounds like it's a competitive game. Starcraft is not a competitive game. 2022년 항저우 아시안 게임에서 정식 at least. Like 정식 종목으로 채택되지 않은 게임은 근데 배틀그라운드 모바일이 들어갔네. 배틀그라운드 모바일은 아육대에서 한번 채택이 된 적 있죠. 네, 아, 진짜? 네, 골랐습니다. 굉장히 빠르게 문제를 풀었어요. 역시나 게임의 일가견이 있다라는 본인의 자신감을 드러내는 모습입니다. 저는 C 스타크래프트를 골랐습니다. 스타크래프트요? 네, 제가 이제 게임 종목에 대해서 정확히 아는 건 아니지만 스타크래프트는 좀 더 너무 옛날 게임이라 이번에 안 나오지 않았을까. Old? Maybe I'm thinking of some other game then. I don't think StarCraft is old. Like, PUBG is older than StarCraft. Like, definitely PUBG is older than StarCraft, right? Okay. 라는 생각으로 C를 골랐습니다. 그래서 정답은 C 맞습니다. C 맞았어요. I think he just got lucky. Like he got lucky. He chose StarCraft because StarCraft is not an old game. Or maybe I'm wrong. 스타크래프트가 인기가 요즘 그렇게 없나? 2022년이잖아. Yeah. 그러니까 그럴 수도 있어. 옛날에 스타크래프트가 짱이었는데. 그러니까 근데 22년이니까. 오케이, 믿어볼게요. 자, 정답 공개하도록 하겠습니다. 이 문제의 정답은 바로 스타크래프트가 맞았습니다. 굿보이, 굿보이. 그리고 진실을 얘기했기 때문에 원우는 굿보이였고요. 권원 씨 뭐 하셨죠? 라이어. 저 라이어였습니다. 왜 라이어를 선택하셨습니까? 그냥 모바일 게임이 이렇게 정식 종목으로 채택이 될 거란 생각을 못했어요. 그리고 나머지 멤버들은 모두 굿보이를 선택했기 때문에 권원 씨 제안 모두가 스타 가져가고 원우는 다음 라운드 진출합니다. 과연 다음 라운드 도전합니까? 네, 하겠습니다. Let's go! 스테이지 2 문제 주세요.
한국에서 가장 긴 What is the longest expressway in Korea? I have no idea. But they would all know, right? 속도로는 경북 I don't know. 그치? 근데 저렇게 당연한 걸 저렇게 넣어놓는다고? 맞지? 맞겠지? 그러니까 나도 그게 너무 당연해서 모르는 걸 이용해서 그걸 할 수도 있는 거야. 왜냐면 원현이 절대 모를 거야. 저 집돌이에요. 야, 원우는 아, 길에 그런가? 관심이 없어요, 길에. 아니, 관심 있게 간 거 아닐 것 같은데. 근데 원우 집이 그쪽인데. 지금 챌린저들 사이에서 이거는 모를 수가 없는 문제다라고 하는데 원우의 표정을 봤을 때는 지금 약간 좀 긴가민가한 표정을 짓고 있는데요. 네, 골랐습니다. 자, 저는 D 경북 고속도로를 골랐고요. 그리고 정답이 맞았습니다. 과연 이 말이 진실일지 거짓일지. 근데 제가 볼 때는 굿보이라고 감히 예상해 봅니다. 감히 예상하신다. 감히 왜 감히 예상하시죠? 제가 왜 감히? 감히 제 감히 그런 것 같아서 감히. 아, 좋네요. 재미없는데 뭔가 괜찮네. 결과가 나왔고요. 원우가 골랐던 답은 D 경부고속도로였습니다. 이 문제 원래 본 정답은 경부고속도로가 맞았습니다. 감히 제 감히 맞았네요. 저 굿보이 선택. 네, 굿보이였습니다. 굿보이. 귀여워. 굿보이. 자, 진호씨, 뭐 하셨죠? 혼자 저는, 놀라셨거든요, 지금. 저는 라이어 했습니다. 진호는 라이어를 골랐습니다. 왜 그렇게 생각하셨죠? 왜냐면, 저는 이제 집이 군산이에요. 익산 군산이라서 서해안 고속도로를 많이 탔어요. 그렇군요. 그래서 저는 정답이 서해안인 줄 알고, 이게 지금 거짓말을 하고 있다. 라고 좀 생각을 했습니다. 디노를 제외한 모두가 굿보이를 저만 그랬어요? 다 같이 점수 많이 얻으시죠? 네. 아쉬운 네. 그런 결과물이네요. 원우 형은 라이올라이오가 아닌데? 원우 형 트로트 트로트인데? 원우 형 점수가 올라? 다음 라운드 도전하십니까? 네, 하겠습니다. 네, 다음 문제 가겠습니다. 별 3개짜리입니다, 이제. 자, 할리우드 명예 The Hollywood Walk of Fame displays symbols for those who are shined in. 거리에는 엔터테인먼트 업계에서 활약한 인물과 그 사람이 공헌한 분야를 표현한 Which is not one of those symbols. Gramophone, cordless mic, slate, mask. Mask, probably, right? Mask. Okay. 라이어. 이거 어렵다. 네, 골랐습니다. 원우 씨가 고른 정답을 얘기해 주시면 됩니다. 저는 무선 마이크를 골랐고요. 오케이. 예. 이 무선 마이크. 틀렸네요. 틀렸다. 진짜인 것 같은데? 솔직하시네요. 아니야, 솔직한 인척을 라이어야. 아, 그래? 아니, 난 이번에도 솔직한 게 말한 것 같습니다. 그래서 사람이 누가 잘 속을 수가 있는 거야. 맞아. 아, 사기당하기 싫어. 네, 이 상황에서 호시는 무엇을 골랐습니까? 저는 굿을 골랐습니다. 굿보이를 골랐군요. 제 감히, 감히 굿으로. 계속 굿보이. 권원씨 이번에 뭐 골랐죠? 전 라이어 골랐습니다. 상반된 결과. 권원 라이어 골랐어요. 이유가 뭐죠? 정직한 컨셉을 이용하는 라이어 같아 보입니다. He is using his honest image against us. Okay. 꺾었다. 저도 반은이랑 같은 생각이에요. 이쯤에서 한번 꺾었다. 원우 생각보다 똑똑한 사람이에요. 그래서 이때쯤은 이제 거짓말을 쳐도 된다라고 판단을 내립니다. 그런 의미로 원우는 무엇이었나요? 굿보이였습니다. 굿보이였습니다. 틀렸네요. 비무선 마이크를 했다. 눌렀지만 원우 is a good boy. 굿보이였습니다. 역시 굿보이. 원우 굿보이. 버드나 라이언은 3명이면 통과였는데 라이언을 선택한 사람은 2명이 전부였습니다. 나이스. 이렇게 되면 원우는 여기서 아쉽네요. 탈락하게 되면서 벌을 회수당하게 됩니다. 자, 벌을 달려가죠. 다음 참가자 명호. 명호, 문제 가보도록 하겠습니다. 네. 스테이지 1. <What? 웃음> 이거 거의 뭐 명호 난이도 문제 아닌가요? What word doesn't show up in the Going 17 opening song? Okay. Time, bus, looking forward, blankets.
blankets? I don't know. 등장하지 않는 단어는? 왜 놀래죠? 아예 모르죠? 아, 그러니까 제작진이 얼마나 멤버들을 관통하고 있는지가 보이는 문제입니다. 자, 그 저희 멤버들은 그냥 최대한 조용히 하고 있습니다. 최대한 어디 한번 봅시다. 사람에도 기대되는 거 인생. 어? 네, 머릿속으로 가사를 되뇌어보는 D8. D8. 아, 문제 이거 되게 웃기다. 이 간단한 게 얘한테 나오니까 진짜 웃기네. 저는 했습니다. 했대. 오케이. 과연 뭘 했을까요? 귀 빨개졌습니다. 저는 A 선택했어요. A 골랐나요? A. 오케이. 네. 정답이 맞았나요? 틀렸나요? 한번 말해봐봐. 틀렸어요. 틀렸어? A 그랬겠죠. 시간을 골랐고. 틀려. 얘 굿보이다. 굿보이다. 야, 명호야, 너 너무하나야 이거. 야, 고생했어, 들어와. 고생했어. 지금 3, 4년째 하고 있네. 자. 정답을 그럼 공개하도록 하겠습니다. 이 문제 원래 정답은 바로 C 기대였습니다. 오케이. Why not? D8은 I thought looking forward would like be something in Going 17 song. Okay. 이 시간으로 틀린 But I don't know the subtitles of like the song. So, you know. 보이고요. 저는 보이 들어. 굿보이로. 굿보이. 굿보이. 너무도 깔끔하게 탈락해 버렸다. 민규 화이팅. 아, 여보세요? 안녕하세요. 네, 김민규 씨. 각오 한 말씀 하시고 가시죠. 최대한 잘 해 보겠습니다. 네, 좋습니다. 오래 기다린 만큼. 문제. 컴온. 컴온. 한강 다리 좀 자전거 도로가 오는 Doesn't have a cycling path. Olympic bridge. Wait, I don't know. Like Olympic bridge sounds like it would have a cycling path because it's called the Olympic bridge for a reason, right? So, like the Olympic bridge needs to have a cycling path. 이 알아야 된 거 아니야? 아 근데 평소에 민규 씨는 라이딩을 좀 잘하기로 유명하죠. 마포. 무슨 근거로? 어? 무슨 근거로? 울빛대교 있고 한강대교 있고 반포대교 있어. 가봤는데. 정확히 기억해? 대박이다. 올림픽 대교 있어? 마포대교 있고 마포는 너가 건넜었잖아. 그치. 마포대교 건넜었어. 마포대교. 마포대교다. 나도 마포를 생각하는데 마포 있다는데? 마포 있다고? 마포 있어? 마포 있지? 마포 네, 우리가 이렇게 얘기하는 게 도움이 되는 거 아시죠? 네. 한강 다리는 자전거 도로가 없는 도로. The 한강 bridge. 선택을 완료했습니다. 아, 좋습니다. 그럼 민규 씨가 고른 정답을 얘기해 주시면 됩니다. 정답은 A. 마포대교입니다. 틀렸습니까? 라이얼. 너 자전거 그렇게 타는데. 정답은 맞았습니다. 맞았습니까? 네. 아무도 믿어주지 않네요. 정답을 맞췄으면 이유가 있을 겁니다. 저는 네. 올림픽대교, 한강대교, 반포대교 다 가봤습니다, 제가. 아, 가봤어요? 근데 유일하게 안 가본 도로가 이제 마포대교였습니다. 아, 직접 라이딩을 다 타봤다. 네, 다 건너본 다리들이어서. 가본 데는 다 있었던 거예요? 다 있죠. 정답을 공개하도록 하겠습니다. 이 문제, 한강다리 중 자전거 도로가 없는 도로는 바로 Olympic bridge. Wait. 됩니다. Olympic. Why doesn't Olympic bridge have one? It's called the Olympic bridge. Like. Okay. 민규는 자전거로 없습니다. 네. 그럼 민규는 라이어였습니다. 라이어였습니다. 굿보이가 세 명이면 올라가게 되거든요. 야, 굿보이 한 애가 있어? 건호 씨 뭐 했어? 굿보이였습니다. 정말요? 굿보이 또 있어? 뭐지 굿보이? 디노 씨 뭐 했습니까? 굿보이였지. 정말요? 굿보이가 한 명만 더 나오면 다음 라운드 진출을 합니다. 정말요? 한 명만 더요? 디금 씨? DK said good boy, right? 당신은 굿보이를 했어요. 저는 라이어였습니다. 좋았어. 나한테? 나 너한테 뭐 했나? 마포대교 정답 맞다고. 믿었어. 호시 씨, 당신은 굿보이를 했죠? 넌 라이어야! 라이어! 자, 이 나머지 분들 중에 굿보이가 한 명이라도 있으면 다음 라운드 진출할 수 있는데요.
있어? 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 안 돼! 어, 그냥 가. 빨리 말해주시면 안 돼요? 2명 빼고는 모두가 라이라이라 1라운드에서 탈락합니다. 너무 아쉽지. 그럼 민규가 간 올림픽 대교의 자전거 도로는 어디였을까요? 좋아요. 그것은 좀 의문입니다. 자, 다음 도전자 도겸 씨 바로 스테이지 1 가도록 하겠습니다. Let's go. 자, 다음 중 When measured in 100 ml 100ml를 기준으로 했을 때 막 칼로리가 Which drink has the most calories? How am I supposed to know? But I don't think it would be beer. Beer is really like soft kind of drink, like soft kind of alcohol. Same with wine. I don't think wine would have that either. It's going to be between soju or Macaulay, right? But Macaulay is a... Okay. I think Macaulay is going to be a very soft drink too. Because I've seen idols drink Macaulay. Like, I think I saw twice drinking Macaulay, like, on like one of time to twice episodes. So it can't be that. It has to be soju. It has to be soju. 100ml를 기준으로 했을 때 칼로리가 가장 높은 술은 참고로 도수가 높으면 높을수록 칼로리는 높습니다. 아, 그래? 예. 정답은 D 막걸리입니다. 틀렸죠? 다음 장으로 넘기세요. 넥스트 라인. 이거 고르고 해주셔야 돼요. 라이어 굿볼 정해야 되고 하는 거. 네, 굿볼인지 라이어 할지 정하셔야 돼요. 근데 어차피 이거는 탈락 아닌가요? 아니, 어차피 정답을 말해야 되는 거니까 고르시면 돼요, 지민이죠. 아직 기회가 있습니다. 예, 골랐습니다. 얘기해 주시면 됩니다. 제 배 아시죠? 막걸리. 아니, 그러니까 막걸리를 뽑았는데 맞았어요, 틀렸어요? 맞았습니다. 맞았어요. 막걸리가 여러분 제일 칼로리가 높은 건 너무 당연한 거 아시죠? 저는 당연하다 해서 눌렀거든요. 막걸리 그 흔들면 그 안에 그 있는 아시죠? 그 안에 뭐가 있죠? 그 있잖아요. 고체도 탄산? 있고. 탄산? 네. 껍데기. 그런 것들 이제 와인 맞겠지? 와인 맞겠지? 나는 난 막걸리로. It has to be soju, right? 네. 맥주. It's not beer. 하나 맥주랑 둘 다 비교하면 맥주야? 근데 이제 맥주 한 캔과 소주 한 병으로 비교하는 게 아니라 100ml 기준. 이렇게 생각하면 다를 수 있지. 소주. 그렇네. 예. 네. 그런 것들 이제 그리고 발효주라 하나요, 막걸리? 발효주. Like you drink soju in like in a vodka glass, right? Like type of a vodka glass. Like that's because it has high alcohol content, right? Soju is in like a short vodka glass type thing, right? 왜 차이가 아니야? 근데 와인도 꿀도로 들었어. 제 말을 듣고 있습니까 혹시? 지금 모두가 판단을 하고 있습니다. 그 와인도 저는 소주 맞춰서 만들어. 네, 가시죠. 넌 라이어야. 넌 틀렸어. 제 배가 막걸리. 아니, 그걸 갑자기 어쩌라고. 제가 봤을 땐 좀 당황해서 굿을 누른 것 같습니다. 라이언 누르고 이렇게 거짓말할 그런 정신이 아니에요. 자, 그럼 우선 정답을 공개하도록 하겠습니다. 다음 중 100ml 기준으로 했을 때 칼로리가 가장 높은 술은 정답은 바로 와. 야, 소주! 제가 말했는데 나 라이언인데. 도겸 씨가 선택한 정답은 D 막걸리였고요. 네. 정답이었다라고 얘기했기 때문에 도겸 씨는 라이어였습니다. 맞습니다. 그렇게 되면 굿보이가 3명 이상이면 도겸 씨는 정답을 틀렸음에도 다음 라운드로 올라갑니다. 그쵸. 과연 굿보이가 몇 명이나 나왔을까요? 이 거짓말쟁이! 호시 형은 굿보이 했을 것 같은데? 저 굿 했습니다. 떨리지 지금? 되게 떨려. 뭔가 통과가 될 것 같기도 하고 안 될 것 같기도 하고. 자, 원우 씨. 뭐 골랐습니까? 저 라이어였습니다. 아... 저는 라이어였습니다. 저도 라이어였습니다. 오, 조슈아도 라이어. 지금 기세가 라이어가 많이 있는 느낌이에요. 굿보이가 나와야 다음 라운드로 진출할 수 있는데 정한이 형은 뭐 했습니까? 굿보이 했습니다. 두 명이야 지금? 아, 좋습니다. 막걸리는 탄산물이 좀 있긴 하지만 생각보다 도수가 낮기 때문에 칼로리가 낮습니다. 어, 나 통과할 것 같아. 오! 어, 뒤에 있으면 뭐 눌렀죠? 저는 굿보이. 아! 이렇게 도겸 씨는 정답을 틀렸어요. 굿보이! 바로 진출합니다. 다음 라운드 도전하시겠습니까? I feel like Joshua is going to win at this rate. 도전하겠습니다. 도전합니다.
자, 문제 가겠습니다. Stage 2. 자, 다음 중 세계 최 Which is not in the seven wonders of the world? Taj Mahal is, Leaning Tower of Pisa is, Colosseum is, Machu Picchu. I don't even know what that is. But it's definitely not one of the seven wonders of the world. Machu Picchu. 이런 거 왜 두기면 되냐고. 정말 우리 제작진들이 진짜 나빠요. Why? 왜 도겸이에게 이런 문제를 주시는 거죠, 도대체? 모를 거라고 생각하십니까, 도겸이가? Yeah. 도겸이가 압니다. 이런 문제를 주시는 거죠, 도대체? 모를 거라고 생각하십니까? He's even meaner. 그러니까 도겸이가? 도겸이가 압니다. Does he? It does not look like it. 도겸이도 이 문제 압니다. 몰랐습니다. 문제를 풀었습니까? 네, 저는 마추픽추. Yeah, good job. 마추픽추. 아이고야. 아이고야. 마추픽추를 뽑았고요. 네? 정답입니다. Okay. He's a good boy. He's a good boy. 아, 왜 웃으시죠? 아니 왜 감독님께서 뒤에서 웃으시는데 나 이유를 모르겠습니다. 마추픽추. 저 중에 제일 그나마 나은 게 마추픽추였는데. 저희가 유일하게 확실했던 게 마추픽추여가지고. 정말요? What? Okay. I'm like 100% sure the answer is Machu Picchu. Like I have never heard of Machu Picchu. I have heard of the other three. Like, how do they think like Machu Picchu is? Maybe the names are different, so I don't recognize this name. Maybe that place also has a different name, but I have never heard of a Machu Picchu. 그걸 유일하게 확실하셨어요? 잘못 알고 있었던 게 아닐까? 세계 7대 문화사에 왜 마추픽추가 속하지 않는다고 생각하십니까? 제가 이유를 사회자님께 설명을 해야 됩니까? 이상한 사회자님이네, 이분. 난 참가자들이랑 소통을 하는 거지 내가 사회자님이랑 얘기할 건 아니지 않습니까? 아, 죄송합니다. 두겸 씨, 고생 많았습니다. 예. 어떻게 네 개 중에 골라도 그걸 골라요? 마추픽추가 뭐예요? 아이. 정답을 바로 공개하도록 하겠습니다. 세계 7대 불가사에 속하지 않는 것은 D. 피사의 사... What? Okay, what the hell? Okay, Leaning Tower of Pisa is not one of the seven wonders of the sea. Seven wonders of the world. Okay. But I have definitely heard of the Leaning Tower of Pisa. But what is Machu Picchu? Like, okay. Where is that? 타탑이었습니다. 아, 간대인데 저기. 챌린저분들 다 같이 하나 둘 셋 하면 무엇을 했는지 외쳐주시면 되겠습니다. 네. 자, 하나 둘 셋. 라이어. 와우. 오케이. 아, 좋아. 게시하고 오려. 마추픽추가 아, 다 알고 있었구나. 야, 나도 몰라. 아, 형 몰라. 몰라. 바로 이제 막바지 달려가고 있는데요. 다음 참가자 버논. 생각보다 버논 씨가 또 좀 지식이 많은 느낌으로 이미지를 가지고 있는 세븐틴 멤버 중 한 명입니다. 버논 씨 잘할 것 같아요. 가겠습니다. 스테이지 1 문제 주세요. 꾸러기 탕생활. 아, 네. 주종목 나오죠. 영화 아. 시리즈 반. Who is the original author of the Lord of Rings? Tolkien. 지혜 제왕. B. 원작의 B. 작가. J.R.R. Tolkien. 원래 알고 있는 버논이의 이미지라면 이걸 뭔가 알고 있을 것 같은. 그러니까 알고 있을 것 같아요. 버논이가 반지의 제왕 좋아할 거예요 아마. 네, 이걸 네. 알고 있을 것 같은 느낌이죠 확실히. 나는 톨킨 같은데? 어, 나 B 같아. 나 톨킨을 들어봤어 이름을. 톨킨 같아. 나 이름을 톨킨을 들어봤어. 저는 지금 저 정답을 지금 확실하게 알아요. 왜냐면 제가 진짜 우연치 않게 반지의 제왕을 그 유튜브로 원작자 그거를 어? 그래요? 네, 다 진짜요? 아~ 오, 역시 버논이 이거 알아. 버논이 알아. 그냥 굿보이를 넘어가면 돼. 그래서 버논이가 뭘 했을 때 저는 굿보이인지 라이언한테 확 버논 is so beautiful. Like just look at his face. Like he looks so good. 확실히 알 수 있어요. 야, 이거 I'm 문제 sorry, 잘... I just, that just came to mind. 그랬네요. 이거 모를 수 있거든요, 사람들이. 야, 골랐으면 얘기하면 들어보죠. 제가 고른 답은 B, 톨킨입니다. Yeah. B, G.R. 톨킨. 톨킨이요? 톨킨. 톨킨. 저는 틀렸습니다. 어? 나? What? 톨킨을 골랐는데 틀렸다고? 그렇게 하면 안... Yeah. It's definitely 톨킨.
The answer is definitely token. 서력형이 몰랐는데 아니, 우리가 모르는 걸 수도 있잖아. 톨킹 아닐 수도 있잖아. 그러니까 형이 아는 게 톨킹인 거야? 나도 아니면 톨킹이 맞는데 얘가 라이언을 골랐네. 야. 근데 정답을 다르게 얘기하면 안 된다 그랬어. 아니 정답은 말한 거지. 지가 톨킹을 고르게 한 건데. 그게 정답이 아니라고 아니라고는 거짓말이야. 라이언을 고르고 거짓말 치는 거네. 라이언에 재밌게 하고 싶어서 했네. 사실 제가 반지의 제왕 영화를 정말 재밌게 봤지만 그 원작자 아니 원작의 작가 이름까지는 정확히 모릅니다. Like, but did you watch the movies or did you read the books? If you read the books, you know the original author. Like, you definitely know the original author. So, and it's definitely Token. I know it's Token. Like, I'm like 100% sure it's Token. But I was 100% sure in the other question too. So, and I was wrong. Like, but it's Token. It's definitely Token. 원작의 작가까지는 사실 몰랐다. 제가 아까 호시가 되게 자기 막 유튜브 막 그 거기서 봤다 이래가지고 그쵸, 그쵸. 제가 바로 작가 이름을 물어봤거든요. 예. 거짓말이야라고 하던데요. 아. 오, 진짜 아니, 형. 아니, 왜 그러는 거야? 거짓말 어떻게 거짓말을 해버리냐. 야, 진짜 누가 막 깜빡하다고 하던데 거짓말을. 옛날부터 그랬어. 아니야, 진짜인 줄 알았는데. 호시 씨, 어제 유튜브 뭐 봤어요? 눈물의 여왕. 반지의 제왕 말고 눈물의 여왕이요? 눈물의 여왕. 반지의 제왕 말고 눈물의 여왕. Is Queen of Tears available on YouTube요? 네. 그럼 바로 정답을 공개해 보도록 하겠습니다. 반지의 제왕 원작의 작가는 바로 Tolkien. 맞습니다. 그러나 번호 씨는 톨킨을 맞췄음에도 틀렸다고 얘기한 라이어였습니다. 우와! 작가는 야. A. Yeah. J.K. Rowling. Liar. 근데 모두가 이 말이 라이어라고 거의 다 확신을 하셨던 것 같아요. 네. 한 분 빼고 호시 씨. 왜 불꽃을 눌렀나요? 저희 눈물의 여왕. 저는 착해 보여요. 눈물의 여왕 뭐 하는 거야? 그러니까 눈... 저는 저 친구의 진정성을 믿었습니다. 아, 진짜 모르는 줄 알았다. 아, 네, 아니네요. 나머지가 다 와. 라이어였기 때문에 다음을 한번 진출하면서 많은 사람들이 저를 갑니다. 오케이, 도전하십니까, 스테이지 2? 어, 갑니다. 아, 정답을 맞췄으니까 가는구나. 그렇지, 정답 맞히면 무조건 가니까. 가겠습니다. 스테이지 2 문제 주세요. 네, 다음 문제. 인간의 지문과 매우 유사하여 범죄 현장에서 Koala, chimpanzee, sloth, monkey. Monkey don't have the same amount of fingers, right? Wait. 네, 다음 문제. 인간의 지문과 매우 유사하여 범. Okay, fingerprints. So it doesn't have to be all the fingerprints, right? Ugh. 스테이지 2 문제 주세요. 네, 다음 문제. 인간의 지문과 매우 유사하여 범죄 현장. It's not sloth or koala, definitely not. It's between chimpanzee and monkey. So, chimpanzee, probably, they are the closest ancestors, right? It's not monkeys. Monkeys are not our like closest relatives, but like biologically speaking. It has to be chimpanzee then. 세상에서 오인될 수 있는 동물은 A, 코알라. 아, 나 이거 알아. 비야. 맞아. 원숭이 알거네. 예스런트. 어 맞아 맞아. 근데 이거 다 알 거야. 아 이거 다 알아. 골랐습니다. 좋습니다. 얘기해 주시죠. 네, 전 D 원숭이 골랐습니다. 원숭이 골랐다고요? 네. 오. 원숭이 맞습니다. 질문입니까? 뭐라고? 맞습니까가 아니라 맞습니다. 그렇게 말했냐고. 전 원숭이를 골랐는데 네. 답이 침팬지였습니다. 틀렸습니다. 왜 원숭이라 생각했죠? 그냥 사람하고 가장 비슷하지 않나 생각이 들었습니다. 굿보이 굿보이 굿바이 굿보이. 이번에 되게 솔직했네. 굿맨 매너 메이크스 맨 매너 메이크스 맨. 자, 정답을 바로 공개하도록 하겠습니다. 지문과 매우 유사한 범죄 현장에서 오인될 수 있는 동물은 바로 침팬지. 코알라였어. Okay, this is... Are we sure about these answers?
koala have the same fingerprints as humans? Are we sure? Okay. 맞습니다. 오. 봐봐, 너무 이게 틀렸네, 쟤. 나 맞췄다. 아, 나 코알라 생각했었는데. 나 맞췄다. 그리고 버논 씨는 D 원숭이를 골랐었고요. 틀렸지만 헐. 정답이 와. 침팬지라고 했습니다. 그리고 어? 모두가 북보이를 골랐습니다. 와. 이렇게 되면 모두가 속았기 때문에 버논 씨 혼자 별을 가져갑니다. 와. 대박. I think Vernon understands the game the most. Right? I think he might like win everything. I think he understands the game very well. I think he understands it more than me. Definitely. Like, but all the others too. Like, 거기도 게임 룰을 가장 이해를 잘한 yeah, yeah. 참가자였습니다. 우와, 대박이다. Yeah. 다음 문제 도전합니까? 도전하겠습니다. 오, yeah. 바로 가겠습니다. 와, 이게 와우. 5,000원권. Okay, I think Vernon has a chance of beating Joshua. 집회 있는 과일. Which fruit? What fruit is on the 5,000 won bill? Watermelon. I don't know. Like, but I would say melon. 멜론 무엇일까요? 포도 먹고 싶다. 포도. 아, 키위. 아, 골드 키위. 아, 맛있겠다. 사장님 혹시 저희 뭐 퀴즈 풀 때 과일 같은 거 없나요? No. 아, 여기가 no. 거의 과일 가게입니까? 지금 챌린저 쪽에서 정적이 있는 것으로 미뤄보아 굉장히 난이도가 있는 문제입니다. 버논 씨가 선택한 정답을 얘기해 주세요. 네, 저는 배를 골랐습니다. C, 배를 오케이. 골랐습니다. 네, 그리고 답을 맞췄습니다. 오? 배. 근데 배 맞는 것 같아, 뭔가. 저는 다르게 생각하는데요. 배, 그림으로 그린다? 쉽지 않습니다. 벤지 사간지. So? 헷갈리지 않습니까? 그림으로만 그리면? 그거 아닐까요? 그 동그란 배 말고 약간 이렇게 타원형으로 된 배 있잖아요. 돛단배가 그려져 있는 건 아닐까요? 버논 씨, 씨 배를 고르고 맞추셨는데 어떻게 알고 계셨죠? 차례상 제사상에 올라가는 과일 기준으로 한번 생각해서. 오케이. 아~ 문화적으로 생각을 해봤을 때 배가 좋아요, 내가 좋아요. 좋습니다. 그럼 이 타이밍에 정답을 공개하도록 하겠습니다. 5,000원권 지폐에 있는 과일은 바로 맞는 것 같아. 아, 수박이야? 수박이었습니다. Watermelon. Okay. 나야. Like watermelon is my favorite fruit. So good. Good job, Korea. 야, 역시 너 라이어였어. 우와. 이렇게 되면 굿보이가 3명 이상만 있으면 또 다음 라운드 진출하는데 굿보이가 과연 몇 명이나 있었을까요? 분위기가 지금 심상치 않은데요. 정한 씨 뭐 했습니까? 했습니다. 정한 씨 굿보이 했죠. 준 씨 뭐 했습니까? 굿보이. 벌써 굿보이가 두 명이 나오죠. 쭉쭉 올라. 민규 씨 뭐 했습니까? 굿보이 했습니다. Yep. 와, 다 맞나? 1호 버논 씨는 다음 라운드 진출 확정이고요. 조경 씨 뭐 했습니까? Handsome boy. Handsome boy. 무려 이렇게 많은 인원이 굿보이를 눌러버렸습니다. 아, 톰보이 할 거라. Yeah, I'm being a tomboy. 아, 톰보이 할 거라. 오, 대단한 두뇌를 가졌어요, 버논 씨. 다음 라운드 진출합니까? Yeah. 안 합니다. Yeah. 아, 역시. What? No, you could have beat Joshua. Now you are on a draw, right? Both Joshua and like one on it are at a draw. Why not? Take it. Take the next one. 칠 때 떠날 줄 아는. Okay. 야, 너 진짜 잘한다. 너 심리전 yeah. 잘하네. 적절할 때 스탑 잘했어요. 진짜 잘했다. 드디어 올 때가 왔군요. 야, 다시 해야겠다. 드디어 올 때가 됐군요. 아, 드디어 제 차례가 왔어요. Uh-huh. 여러분, 저 포커페이스 잘합니다. 조심하세요. Sure. 예, 네. 얼굴 빨개지셨습니다, 지금. 스테이지 1 시작하시죠. 스테이지 1! 전라도 방언인 쇳대의 뜻은? 이건 바로 알제. 이건 바로 알아. 바로 알아? 전라도 사람이니까. 몰라시오?
쟨 틀렸어. 이 방언이라는 것도 이 시간의 흐름에 따라서 모르는 말이 있을 수 있어요. 맞아 맞아. 저도 부산 사람이지만 진영 근데 전라도 방언 잘 모르는 것 같아. 표정 방언한 것 같은데. 전 정답을 시 나사라고 했고요. 정답이었습니다. 아 전라도 사람이 얘기하는. 여러분 저 전라도 토박입니다. 군산에서만 8년, 익산에서만 4년을 산 총 12년을 살았습니다. 네. 설득력이 있는데? 그럼요 그럼요. 내가 봤을 때 찍었는데 맞아서 기분이 좋아 지금. 여러분들 판 내려주시면 되겠습니다. 네 자 좋습니다. 정답을 바로 공개하도록 하겠습니다. 정답! 나사. D. 와, 열쇠였습니다. C 역시. 그리고 C 나사로 정답을 맞췄다고 얘기한 디노씨는 라이어였고요. 이렇게 되면 우리 막내를 믿었던 굿보이들이 있었나요? 막내를 믿었던 굿보이들이 있었어요. 아이고. 8년 익산 살고 이거 다 거짓말이었나요? 다 거짓말이죠. 조슈아 씨 뭐 했죠? 저 라이어였습니다. 아, 왜 라이어라고 생각했죠? 설명하는 거 듣고 아 이건 설득력이 전혀 없다라고 생각해가지고 네. 네, 서운합니다. 연락하지 마세요. 민기 씨 뭐 Don't contact me. 이게 전혀 없다라고 생각해가지고 네. 네, 서운합니다. 연락하지 마세요. Don't contact me. 민기 씨 뭐 했죠? 라이어였습니다. 다시는 안 봅니다, 당신. 안타까운데 도겸 씨 그런 의미로 뭐 했습니까? 전 굿보이였습니다. 오, 왜 굿보이였죠? 저는 열 믿었으니까요. 오. 과일 먹으러 가시죠. 둘이 사소. 어, 고기 좋죠. 소고기. 소고기 좋아요. 네. 역시 막내를 믿어주는 형들도 네. 있다. 원우 씨 뭐 했습니까? 저는 굿보이였습니다. 오. 올라가. 원우 형 뭐 안 사주나요? 아 괜찮았어. 넌 그럴 줄 알았어. 저 다음부터 라이어 하겠습니다. 준 씨 뭐 했습니까? 저 굿보이였습니다. 아 올라가네. 아. Anything for June? 와 대박! 승나 승나 승나! 세 명이 나왔고 나머지 분들은 라이어를 골랐습니다. 다음 라운드 도전 하십니까? 아 그럼요. 바로 가야죠. Let's go. 도전합니다. 스테이지 2 문제 주세요. 네, 어 이 대형 마시멜로. 이것의 이름은 A 마시멜로. 마시멜로 같은데요? It's not marshmallow. Come on. 이름은 A 마시멜로. It's not marshmallow. B rice straw film. Bale silage head. I have no idea. But it's definitely not marshmallow. 마시멜로 같은데요? 마시멜로 진짜 웃긴다. 근데 마시멜로라고 써있으니까 진짜 마시멜로처럼 보이기도 하고 배고프다. 네, 골랐습니다. 네, 정답 얘기해 주시면 됩니다. 네, 정답 겉지 필름 B를 선택했고요. B 겉지 필름 맞췄습니까? 이게 맞더라고요. 아, 아 진짜 깜짝 놀랐어요. 근데 깜짝 놀랐어요? 네. 아니 쟤는 불화쟁이에요. 어? 방금 마피아 걸렸을 때 표정이 나왔는데요? 저요? 마피아 걸렸을 때 표정이 어땠죠? 어, 얼굴이 점점 빨개지는데요? 아유 빨개지긴요. 완전 하얘지고 있습니다. 아 안타깝군요. 아 지금 당황했네요. 아 물을 마시네요. 목 말랑인가 봐요. 여러분 놀라세요 이러시면. 놀라세요? 놀라세요. 놀랄게요. 놀랐어요. 아이고 참 이러시면 안 되는데. 자 그렇다면 정답을 공개해 보도록 하겠습니다. 바로 C! 복구 사일리지였습니다. 정답 맞췄다고 얘기한 디노 씨는 라이어였고요. 재미난 건 어? 국부가 있어요? 국부가 있습니다. 와우! 도노 씨! 네? 왜 국부에 누르셨죠? 어 굉장히 그 태연해 보이는 모습에 진정성을 느꼈습니다. 아 오히려 반대로 그 모습이 네. 진정성이 느껴졌다. 그럴 수 네. 있습니다. 그리고 나머지가 모두 라이어를 하게 되기 때문에 안녕히 가세요. 고생했어요. 네, 안녕히 계세요. 안녕하세요. First place, why is... Wait. Why is one on second place? Okay. Ranking, name, participant. Challenger cumulative. Okay. I don't understand. Okay, whatever.
10th place BK. 다음에 또 만나요 우리 모두 슬퍼. What was he doing? BK? 다음에 또 만나요 우리 모두 슬퍼 말아요. 다음이 더 기대되는 고잉 17. 오케이. 쿠키. 버스 안에서 고잉, 이불 속에서 고잉, 고잉은 언제나 너에게 고잉, 고잉. 기대 언제 들어가? 기대 언제 들어가는데? 언제나 기대하는. 어쩜 이렇게 시간이 안 나? 시간이 들어있어. 언제나 기대하는 고잉. 언제나 기대. 기대하는 고잉. 오케이. 버스 안에서 고잉, 이불 속에서 고잉. Like, I knew bus was there, but, like, yeah, whatever. Like, I enjoyed this episode. It was a fun game. But what are they going to do in the next one? Like, because all of the people did it, right? Are they going to have another, like, game? It looked like a similar game, but it will be fun. Like, I really enjoyed this episode. I hope you did too. I can't believe I got, like, the seven wonders of the world wrong, but, you know. Like, I hope you got it right. I hope you knew. Like, thank you for watching. I hope you enjoyed. If you did, like and subscribe. And I will see you in the next video. Bye.